ខ្ញុំបាទតាំងសារ៉ាដាសូមជម្រាបសួរលោកអ្នកនាងកញ្ញាពីរដ្ឋធានី Washington សហរដ្ឋអាមេរិកយើងខ្ញុំសូមស្វាគមន៍លោកអ្នកនាងមកកាន់កម្មវិធីផ្សាយរបស់សារព័ត៌មាន The Cambodia Daily ដែលផ្សាយតាមបណ្ដាញសង្គម Facebook YouTube និងនៅលើគេហទំព័រជាភាសាខ្មែរសម្រាប់យប់ថ្ងៃពុធទី7ខែកុម្ភៈត្រូវជាថ្ងៃ13ខែបុស្សឆ្នាំថោះបញ្ញស័កពុទ្ធសករាជ2567គ្រិស្តសករាជ2023បាទជាដំបូងនេះសូមជូនមេតិការព័ត៌មានប្រចាំថ្ងៃអ្នកខ្លោមើលថាបណ្ដឹងលើលោកសឹងសានករណីជាយុទ្ធសាស្ត្ររបស់លោកហ៊ុនសែនកំចាត់ក្រុមអង្គការក្រៅរដ្ឋាភិបាលបន្ទាប់ពីអ្នកនយោបាយប្រឆាំងព្រះមហាក្សត្រសម្ដេចបង្កើតគណៈកម្មាធិការដឹកនាំកែតម្រង់ច្បាប់តាមការស្នើរបស់នាយករដ្ឋមន្ត្រីតពុយថ្មីកម្ពុជាថៃឯកភាពគ្នាដំឡើងកម្រិតទំនាក់ទំនងទ្វេភាគីទៅជាភាពជាដៃគូយុទ្ធសាស្ត្ររដ្ឋាភិបាលកម្ពុជាចាត់ទុកការលើកឡើងរបស់ប្រធានបកភ្លើងទៀនដែលថាការដឹកនាំរបស់លោកហ៊ុនម៉ាណែតកាន់តែធ្វើឲ្យប្រជាធិបតេយ្យនៅកម្ពុជាចុះថយចុះខ្សោយថាជារឿងមិនពិតពលរដ្ឋដែលជាអ្នកវិនិយោគនៅក្នុងក្រុមហ៊ុន CIC Partner ទាមទារឲ្យថ្នាក់ដឹកនាំនៃក្រុមហ៊ុននេះចេញមុខបកស្រាយអំពីការបាត់លុយវិនិយោគរាប់សិបលានដុល្លារអាមេរិកក្រុមហាម៉ាស់ស្នើបទឈប់បាញ់រយៈពេល135ថ្ងៃមុនបញ្ចប់សង្គ្រាមជាមួយអ៊ីស្រាអែលបែជាបន្តទៅទីនេះខ្ញុំបាទតាំងសារ៉ាដាសូមជូនព័ត៌មានពិស្ដាអ្នកតស៊ូមតិដើម្បីយុត្តិធម៌សង្គមកម្ពុជាកំពុងរស់នៅក្រៅប្រទេសបានលើកឡើងថាការប្តឹងមន្ត្រីសង្គមសិវិលលោកសង្ខសែនករណីពីសំណាក់មេដឹកនាំបកកណ្ដាលអំណាចលោកហ៊ុនសែនតកតងទៅនឹងការបញ្ចេញមតិដែលពាក់ព័ន្ធទៅនឹងបកប្រជាជនកម្ពុជាគឺជាយុទ្ធសាស្ត្ររបស់លោកហ៊ុនសែនដើម្បីកម្ចាត់ក្រុមអង្គការក្រៅរដ្ឋាភិបាលតែប៉ុណ្ណោះបន្ទាប់ពីគាត់បានកម្ចាត់ក្រុមអ្នកនយោបាយប្រឆាំងឲ្យបែកបាក់កម្លាំងតវ៉ានៅពេលនេះអនុប្រធានវេទិកាពលរដ្ឋលោកម៉ែនណាតបានប្រាប់សារព័ត៌មាន The Cambodia Daily នៅថ្ងៃនេះថាទង្វើរបស់លោកហ៊ុនសែននៅពេលនេះគឺបានបង្ហាញយ៉ាងច្បាស់ថាលោកកំពុងប្រើអំណាចរំលោភច្បាប់ជាប្រព័ន្ធនៅកម្ពុជាយ៉ាងធ្ងន់ធ្ងរព្រោះថាក្នុងរដ្ឋធម្មនុញ្ញចំពុក3ស្ដីពីសិទ្ធិនិងករណីចក្រីរបស់ប្រជាពលរដ្ឋចាប់ពីមាត្រា31ដល់មាត្រា50បានចែងយ៉ាងច្បាស់សិទ្ធិសិទ្ធិធ្ងន់អំពីសិទ្ធិបញ្ចេញមតិរបស់ពលរដ្ឋប៉ុន្តែលោកហ៊ុនសែនបែរជាប្រើអំណាចរំលោភទៅលើចំពុកនេះដើម្បីតែបំពេញបំណងរបស់ខ្លួនទៅវិញហើយការរំលោភច្បាប់នេះមិនមែនត្រឹមតែរំលោភតែបុគ្គលផ្ទាល់ខ្លួនគាត់នោះទេថែមទាំងគំរាមឲ្យស្ថាប័នតុលាការរំលោភច្បាប់តាមការចង់បានរបស់គាត់ទៀតផងលោកម៉ែនណាតលើកឡើងថាទោះបណ្ដឹងនេះឈានទៅដល់ការចោទប្រកាន់រហូតលោកហ៊ុនសែនឈ្នះក្តីក្តោយក៏ពលរដ្ឋខ្មែរនៅតែមើលឃើញជាភាពអយុត្តិធម៌ដែរព្រោះថាអ្នកប្តឹងគឺលោកហ៊ុនសែនចំណែកហើយអ្នកដែលទទួលបណ្ដឹងយកទៅកាត់ក្តីគឺជាសមាជិករបស់បកប្រជាជនកម្ពុជាដែលមានលោកហ៊ុនសែនជាប្រធានដូច្នេះថាតើសមាជិកបកកណ្ដាលអំណាចទាំងនោះនឹងកាត់សេចក្តីឲ្យលោកហ៊ុនសែនចាញ់ក្តីកើតដែរឬទេចម្លើយគឺមិនអាចទៅរួចនោះទេប្រពន្ធដដែលបានថែមទៀតថាទង្វើរបស់លោកហ៊ុនសែននៅពេលនេះគ្រាន់តែធ្វើឲ្យពលរដ្ឋខ្លាចគាត់តែប៉ុណ្ណោះប៉ុន្តែទន្ទឹមនឹងការខ្លាចរបស់ពលរដ្ឋរហូតដល់ការរក្សាភាពស្ងៀមស្ងាត់ពួកគេក៏ស្អប់គាត់កាន់តែខ្លាំងដែរផ្ទុយទៅវិញអ្នកដែលគាត់បានបង្ក្រាបនឹងសុកចិត្តចុះចូលកន្លងមកគ្រាន់តែជារូបភាពដែលពួកគេធ្វើឲ្យគាត់មើលឃើញតែសបកខាងក្រៅតែប៉ុណ្ណោះលោកបន្តថាបើចង់ដឹងថាពួកគេស្រឡាញ់គាត់ពិតប្រាកដដោយស្មោះអស់ពីបេះដូងឬក៏អត់នោះគេអាចក៏សម្គាល់បាននៅពេលដែលក្រុមគ្រួសារគាត់អស់ពីអំណាចដូច្នេះលោកហ៊ុនសែនមិនគួរបន្តដឹកនាំតាមបែបខូខើដូច្នេះទៀតទេអនុប្រធានវេទិកាពលរដ្ឋរូបនេះត្អូញត្អែថាអស់រយៈពេលជិត40ឆ្នាំរបស់លោកក្នុងតំណែងជានាយករដ្ឋមន្ត្រីលោកហ៊ុនសែនអាចធ្វើបានត្រឹមតែកម្ចាត់អ្នកដតីគូប្រជែងនយោបាយដើម្បីក្តោបក្តាប់អំណាចតែប៉ុណ្ណោះប៉ុន្តែគុណធម៌សម្រាប់ខ្លួនគាត់ក្នុងនាមជាមេដឹកនាំដែលធ្វើឲ្យពលរដ្ឋគោរពស្រឡាញ់ដោយចិត្តស្មោះគាត់មិនអាចធ្វើបាននោះទេជាងនេះទៅទៀតដោយសារតែការដឹកនាំដ៏អាក្រក់របស់គាត់ក៏คล้ายទៅជាបណ្ដាសាដាក់ទៅលើកូនប្រុសរបស់គាត់គឺលោកហ៊ុនម៉ាណែតឲ្យជាប់ឈ្មោះជាមេដឹកនាំកខ្វក់នៅលើពិភពលោកនេះដែរការអង្គនេះធ្វើឡើងបន្ទាប់ពីមេដឹកនាំបកកណ្ដាលអំណាចលោកហ៊ុនសែនបញ្ជាឲ្យមេធាវីរបស់បកប្រជាជនកម្ពុជាប្តឹងមន្ត្រីជាន់ខ្ពស់នៃក្រុមអង្គការសង្គមស៊ីវិលដែលបានបញ្ចេញមតិពាក់ព័ន្ធនឹងគណៈបកកណ្ដាលអំណាចកាលពីពេលថ្មីៗនេះ
กาลปิดท้ายที่พรำใครกุมเพียชนำปีปอนมาไพบุญปะประชาชนกัมพูชีบันดาเพื่อบันดังบันดังโลกสังสารการณ์เนี่ยน้องเปี่ยสมาคมกาปีสถิตมนุษย์อาจหกตะการอายการอ้อมสลาดบงริจัตนิพนุพิงดาวิสมทเวกาปินัดสำหรับจอดประกันนั่งตอนเตียโตตามนิติวิธีจิตธรรมเนียนังเตรียมเตียวเมียนกาซองสำนองจึงมือชัดจูนคณะปะประชาชนกัมพูชีจำนวนปีปอนเรียนเรียนการประดังประดอลนิทเวลังบรรทออปีเมียนกาบอสไลจมุ่งการประดังประดอลเรียงปะประชาชนกัมพูชีนังอนุประเทศปะเพลิงเตียนหลกสันใช้ปีบอดบอระฮาเกได้ตุลาการดำร้อยไอซองสำนองจึงมือชัดหลับปะแกนน้ำไนมวยเลียนดารามริกกล่าวอิสราโตสำหรับไอหลกสันใช้จังกระได้ปะแกนน้ำไนกาปิเปิลกระลองเตอแนวน้องเปียสมาคมกาเปียสถิมรูอาจหกลูกสังแสนการณาบานอาอังกาปิเปทำไมทำไมนิทาเปสกกรรมสกรรมอภิบนังกาปดอลบัตสเพียรบอลโลกคือขนมบ่มน้องปงเรื่องกากรุบสถิมนุกากรุบฉบับยุติทอสังคมนังประเทศตะไบดาวิมันบ่มราปะนโยบายนามวยนุตีเฮ้ยก็ขมิ้นเจตนานามวยเติมไว้ประหาปะนามวยนุได้จุ่มมือปัญหานี้นโยบายมาแชมาโดนสปอนอภิบการเงี้ยนังสถิมนุกได้หักกระตาสองตราลุกเมื่อตัวละบานสื่อเนื้อเลยตัวเฟซบุ๊กระบาดโลกได้ตำนองจีเมียนบ่มนองเปรียบเทียบการณ์ในโลกสังสรรค์การณ์นะได้ตรึกขณะปะประชาชนกัมพูชีประดังในไทยนี่ถ้าการณ์ในอัตตะอภิบาลกรองบาบัดโลกชุบบันดิตบังกรรมการณ์นี่ใบบังกรรมการณ์นี่รงจะใบเนี่ยไอ้รองระบุสื่อสลับตุลาการสำหรับไอ้โลกชุบบันดิตซองสำนองจูนดอจูนโรครูแตงใบเนี่ยในตึกพระตรมตายสามสับประใบเลียนเรียลแต่ปนอสำหรับปะนโยบายวิ่งบ้านนอมเอาเนี่ยคละเตี้ยสำนองจุ่มมือจัดระหูตัดดอลรอบปอนเลียนเรียลแต่วิ่งลงมือตัวละเลือกหลังท่าเอาไว้ได้โลกสงสารการณาบานเถื่อคือบานช่วยสังคมชราหน้าตัวเมียนเนี่ยในเย่เจงหมกขังคราวหรือมันในเย่เจงกระดาวขอบปวดขมายสดแต่บานดังฉบับแตงอองกาฟรีดัมเฮาส์บานเจงระบายการระบอกล้วนกาลปีอมลองชนามปีปอนบ่เพยปีถาประปอนโฆษณาระบบปะประชิดระบบปฏิกรรมปุจิตรักบาลหลกคนแสนกรุบกรองพระได้มุกแต่งสร่องขนองนุกณะปะประชังบันดังบันดานสาปรมีนไอกระเรียดเนตโตวาเตรียมเตียสสไรเพียบหนึ่งประชิดบรอดขมายรู้ในขนองกากรรมเวกมหายได้ทั่วเอาปุกเกเมียนกาเพยคลายกรุบขณีนุบาลูนันหนึ่งชิติเมตรีสมาชิกรองครูปิกาประดอลประคำใจดำใบตะทุบานกาประขนงกรมหุ่นซีไอซีพาร์เนอร์ทีมตีเอาเนี่ยครุบครองจวนขบูเตียงดำใบเนี่ยระบบกรมหุ่นนิซองลุยปุกเกวินบาเรื่องนิซโอมลูนันหนึ่งรองจำเทศนาสกฤติกาใบเสือบังเกตเนเปิลบันติเตียเปรมหักสัตขมายสำหรับเปรมบารมีนรดอมเสหมุนีสำหรับบังการคณะกรรมการดักน้อมการแก่ตำรงฉบับสำหรับปราวจีโยนการดักน้อมสำหรับสำรวนนังจำรุ่งการอนุวัตการเงี้ยแก่ตำรงฉบับประวัติการบุชีขนมกบบ่มน้องปงเรื่องเลือกกับพวกโกลกาอันนี้เตรอดนังประสิทธิภาพในการอนุวัตฉบับตามการสนับสมระบบนโยรอมันตรัยทำไมหลุดหุ่นมาไหนประกาศรณาพระบาทสมเด็จพระบรมเนตรนโรดอมเสหมณีบานเชิงพระราชกระดมมุ้ยสลายปีกาบกัดคณะกรรมการดักน้อมไก่ตำรงฉบับกาลปีทั้งไงที่ใบไข่กุมเพชรชนะปีปอนมาเผยบุญได้เติบแต่หนังตรีบานสอบไซในทั้งไงนี้กล่าวเหตุผลถากาบังการคณะกรรมการนี้คือดำใบผงเรื่องคนเพียบหนังประสิทธิเพียบในโครงการตะไตหนังประดอยหยบบอตะลึกการเรียบจำฉบับหนังลิขิตบทท่านกติยุทธ์เนียสมได้ทันนี้อ้อยบานในประสิทธิเพียบหนึ่งสะสิทธิเพียบโครงการอนุวัตฉบับอ้อยบานละอ้อประสาเติร์ไงมุกประเทศไทยจะกระดดได้เลือกหลังทางคณะกรรมการนี้มีตัวหนึ่งที่ตรวจเป็นดังวิทย์ดำไล่การอนุวัตภายในการยุทธศาสตร์ในภายในการสกัดหมอกเพียบเปียปอนทางนักการกายตำรวจฉบับหายก็มีตัวหนึ่งที่ตรวจเป็นตามด้านนังวิทย์ดำไล่การอนุวัตฉบับหรือลิขิตบทฐานกติยุทธ์เนื้อตามกระทรวงหรือสถาบันระบบรัฐบาลพองได้สถาบันบุญนี้ก็อาจเพื่อระบายก้าอัมพีวัฒนาเพียบในการการเงียกายตำรวจฉบับนังเลือกเชี่ยสำนักอัมพีวิทยาการจำใบเดียนี้ดำใบดอสไลปัญหาประชมจูนประมุขรัฐบาลดำไม่ปิดนึกนึกสบายประเทศจักรได้ในปัจจัยทางกระทรวงสถาบันในมวยในมวยระบบเรียลรัฐบาลตรวจแต่บังการกรมการเงียกายตำรงฉบับในขนมกระทรวงสถาบันระบบล้วนดำไม่ถึงในประสิทธิภาพในขนมการอวดฉบับคณะสมาชิกในคณะกรรมการนี้สดสังไตจีรัฐเลขาธิการได้มาปีตามกระทรวงในมวยในมวยขนมนุ่มีนรัฐมนตรีตัวบรรทุกที่สลายการคณะรัฐมนตรีลูกวงไซวิสต์คือเจียประเทศได้ตรวจดักน้อมคณะกรรมการในขนมการอวดการเงียแต่ไขมุกการบังคับคณะกรรมการดักน้อมกายตำรงฉบับนี้ตรากิมือคืนทาทเวลังดำใบแต่กาพี่อำนาจตะโกลหุ่นขนมบ่มนองดำใบกระดอกกระดาปฏิกรรมปิจิอาการแต่เรื่องม้อมเตยไทยมุกแต่บันดอกแนวพิเพนนโยบายในจีประเทศเวทกาปัวรอดลูกกำศกบานปรับสาปอร์เบียในแคมโบเดียเดลีในไทยดิธาการประกาศบังคับคณะกรรมการกายตำรงฉบับได้ทเวลังดำกรมเมดักน้อมคณะปะประชาชนกัมพูชีในปีนี้
กรอนแต่ฟื้นหลังดำใบเบาประปรอแต่ปนอปรุธากาประกาศแก่ตำรวจฉบับแบบนี้ปะประชาชนกัมพูชีทะเลบานอุดตังพิจมนวนโลกสกอันเนื้อเมียนชีวิตขนมดำนั้นเจ้าปะนายกรัฐมนตรีมองมาเลยปัตย์เจริญตะพอลคือเมียนแต่การรวมรูปฉบับพิสมณะกรมเมตังนอมแต่งนุกแต่ปนอลูกกำศกเลือกแรงท่ากรามการดังนอมระบบตะโกนหุ่นสับไทยนิกัมพูชีมันทัดในขนมรัฐพิบาคณะปะนิยมเต้กู้ทะเลตะดอสถานอภิบรัฐพิบาครัวซาปะปุ่นนิยมแต่หอยด้วยชนะฉบับแต่งลายนาดใจดับใบกาเปียพอบริจาคประเทศจีนนังปูรัฐตระบาลปูเกยกหมกปลาดับใบแต่กากาเปียบุ้งตะโกนหุ่นไต่ปนอกลุงบรรทวธาจีรอลจิการิกุลระบบปูรัฐไต่แต่ตรึปูเกยดังยกตะดักกุกกรามบอดจอบเซมเซนโดยจีบอดบอดหาเกยนังบอดยุ่งยุ่งเฉดามสโลเปได้ปูเกยจีคือเฉดามบัดดังหอยก็จีเนกัดสกัดไทม์เทียนนู่เนี่ยวิพีรุ่งนี้เป็นเจ้าท่าการบังการคณะกรรมการนี้มันมีประโยชน์เอาไว้สำหรับปวรตเตจะแสดงการประกาศกำไนตำรงประปอนดักน้อมนังประปอนยุติธรรมระบอบโลกคนมันไนที่บรรทบตบในปีนี้กันแต่ทั่วเอาสิทธิ์สิทธิเพียบระบอบปวรตกันแต่ฉงอิดลูกบอลไทม์ทากนงในโดยชนะการแก่รถทอมมันดุ่งแก่ฉบับแสดงพิการบอชนาทแก่ฉบับแสดงพิการปานนโยบายระหูตลอดการประกาศฉบับทำไมได้พระดอมไนดอนนโยบายมันไตรกันกองกันกับกองตบแต่งอ่อนในปีได้ปฏิทัศน์ในครองเครียสันได้ทั่วลังดอยปกระบกวัดคือหลวงคุณแสนคือจิพายนาการขนงการกำติกู้ประเจนในโยบายได้เฮียนเงือบต่อว่าดับใบสุดสไลเพียบระบบปวดระบายการสไลปีนิตยรัชนามพิปอนมาเผยใบในกำรงยุติธรรมพิพบโลก The World Justice Project บันดัดจำนัดธนะเล็กมาร้อยสายมวยขนงจำนาวประเทศมาร้อยสายปีดอกกัมพูชีได้ซาแต่เกล้าคืนทากาดักน้อมขมิดดับลาเพียบการกำหนดกำไฮซ์จิมูลธานระบบปวรัตนการมันตะเนียบานในการอวัตฉบับขนมประปอนยุติธรรมระบบล้วนตามเพลย์ตลาดการเฉดาวจำในประเทศสับสายวัตชุสายซาปอร์เมียนวิโอดีลูกปางเงินเตียงสำหรับริกุนกาปิเปลทำไมนิทาปวรัตสเตอร์แต่ตูแตงประเทศสดสังแต่ตรรองในพิบอายุติทว่ากรามการดักน้อมระบบรัฐาภิบาลกัมพูชีสับไทยนี่โดยเฉพาะอำเภออายุทยาขนมการรำลบได้ทรีระบบปูรอดการบังคับดังใบบัตรสลายเพื่อบัญชีมาเตการจับกลุ่มสกรรมชนนี้ได้ใบกัดโตได้ปราฉบับพรหมตะวันได้ปราจะปีคลำซารอดทอมรุ่งการจวนชลีและที่พิเชษทับไตตามระยะการบับบัตรลำห่อสลายเพื่อนโยบายในการบังคับได้เมื่ออำเภอในตอนเพื่อเลือกกิจกรรมกลายประปอนฉบับสับไทยนิจดามลบันตะวันทาปัจจุบันนี้สถาบันได้เชื่อสสดำทมเตียงใบระบบเชียดคือสถาบันนิติปัญญานิติปรัตบัตรนังตุลากาบ้านคลายตัวจีอปกรบปะการนำนายแต่งสรองบัตรแต่หายโดยชนะยุติทว่านึ่งการเมียนสำหรับแต่ปะปุ่นเนี่ยเมียนอ่อมนายแต่ปนอกขณะปวรสโลตรองนึ่งคลายตัวจีจุนรองครูปีประปอนยุติทว่าได้ดึงน้อมโดยปะการนำนายสอบไทยนี่แต่งสรองลูกนายนิ่งชิติมิตรัยลูกนายนิ่งไอซ์ไฟรบปวรเมียนระบบเดอะแคนเบรียเดลี่ชิปสักขมายดับบันสายในเลือดเฟซบุ๊กรุ่ยมาหาบ้านโดยโจทย์การเกี่ยหัดดับปวรบยืงตามอาศัยฐาน www.cambodiadaily.comในขนมเกฮะตรงปอนี่ลูกนายนิ่งไอซ์ไฟรบปอร์มิ่นระบบเดอะแคนเบรียเดลี่แจงพิซซ่าขมายนึ่งพิซซ่าอังกฤษลูกนายนิ่งก็ไอซ์ไฟรบยูทูบระบบยืงตามอาศัยฐาน www.youtube.com/thecambodiadailytm ประสันบาลูกนายนิ่งยุลถาสาปอร์มิ่นมวยนี่มีนประหยัดดอกสังคมสมลูกนายนิ่งช่วยตรวจตรงดอกกัมเปติฟไซระบบยืงได้โจทย์การอาศัยฐาน www.cambodiadaily.com/donate บาสุมอคุณอารมณ์ในนิ่งชติมิตรัยกัมพูชีนังไทยบ้านไอกับเพียบเนียดำล้างกับรัฐธรรมนูญตำนองทวีเพียกีปิกาปงเรื่องเพียบจะได้กู้ดับใบสอนเพียบนังวิบลเพียบอ้อยเตยจีเพียบจะได้กู้ยุทธศาสนังพลับดูไอกษาเกษหาปรัตบัตการจำนวนพรำนังขนงจุ่มนุบระเวียงโลกคนมาแนทนังโลกเซธาทาวิสินในยุโรปมาตรัยไทยกันในขนงดำน้ำบอบปิ้งแต่สนะเกิดเพลการบอลโลกตะการที่กรองบางเกาะในประเทศไทยที่ประปีแค่กุมเพียนีในประเทศไทยที่ประปีแข่งกุมภาในยุโรปไตรในประเทศต่างปีบานพลับโดยบอลตะลึกกาปงริกกษัตริย์ปฏิบัติการเรื่องวิสัยจุฬาลงกรณ์ร่วมเมียนวิสัยนโยบายเศรษฐกิจการเปลี่ยนจิตสันติสุขเปลี่ยนนิจกรรมวิทยุติสชการเงียวิสัยธรรมปุลจมูกคะแนนนี้เมดังนอมกัมพูชีไทยกบาลไปเพียร์สามปีกิจการขนมดับบอลนั่งสกอลนั่งสัญญาความตรอกในตะวันตกในเลือวิทยาอันตรายชีวิตจิตวิสัยจุ่มรุ่นกษัตริย์ปฏิบัติการประยุทธ์ประชังอุกกาบาตกรรมฉลองแดนการบอกประตามประปอนออนไลน์หนึ่งการก่อสร้างพรมแดนประเทศตะปีเตจีพรมแดนสัตว์เพียบนั่งวิบลเพียบของแดนประพบดได้บานเลือกหลังติดฐานในขนมกรอบคันตำแหน่งตำแหน่งนโยบายหนึ่งการทูตประมุขรัฐาภิบาลแต่งปีบานไอกับเพียบตะลึกการดำลังกับรัฐตำแหน่งตำแหน่งทวีเพียกีปีการปงเรื่องเพียบจะได้กู้ดับใบสัตว์เพียบนั่งวิบลเพียบเอาเตจีเพียบจะได้กู้ยุทธศาสตร์ดับใบพอประชาชนเป็นตะมกสำหรับประเทศแต่งปีนั่งประชาชนในประเทศแต่งปี
รัฐบาลกัมพูชานั่งไทยกบาลพร้อมเพรียงคณีโจหัตเลขาหนึ่งพลาพโดไอกษาเกษหาพรตบัตกาจำนวนปรามรวมเมียนอนุสารณะในการยุกยลคณีสลายปีเกษหาพรตบัตกาเลิกวิสัยศึกษาธิการบัญชีสหนักปัจจัยบัญชีระเวียงกระทรวงอุตสาหกรรมบัญชีสหปัจจัยบัญชีหนึ่งนวัดนุเวียนวัดกัมพูชานกกระทรวงอุดมศึกษาบัญชีสหสลายเชื่อมหนึ่งนุเวียนวัดไทยอนุสาห์ในการยุกยลคณีสลายปีตำแหน่งฉลองกัดเวียงอาเกะในยุคธานโกยนังรัตกอกัมพูชีนังในยุคธานโกยไทยอนุสารณะในการยุกยลคณีสลายปีกษัตริย์พระราชบัตรกาเลิกวิสัยการกัดบันทอยฮันิพย์ครุ่มฮอนไตรนังการฉลองตอบครูอาซอนเวียงคณะกรรมการจิตกรุ๊ปกรงครุ่มฮอนไตรกัมพูชีนังกระทรวงมหาดไทยไทยนั่งอนุสารณะในการยุกยลคณีระเวียงสภาพบรรยากาศกัมพูชีนั่งธนีกีนอมเจงนอมโจไทยนั่งอนุสารณะในการยุกยลคณีระเวียงสภาพบรรยากาศกัมพูชีนั่งคณะกรรมการบรรยากาศไทยมุ่นนั่งดำเนินแต่สนักเกราะบอลลูกคนมาแนทอัญญาโทไทยกบาลจับกลุ่นสกามชนขมายใบเนี่ยกาปิไทยตีปีแขกุมเพียชนะปีบอลมาเผยบุญได้กรมองการสกุลสวรรค์ยุลเคยทากาจับกลุ่นสกามชนขมายนุคือดำใบตุบสกัดจลนาปฏิกรรมประชังหนึ่งวัตถุมิ้นโลกในยุโรปมันไตรหุ่นมันไนท์ได้เชื่อในยุโรปมันไตรต่อปุ้ยได้มิ้นวัตถุมิ้นในครั้งประเทศไทยนี่สกังประชุนขมายใบเนี่ยได้เชื่อชนเพียคล้วนตรีบาลอนญาโทจับคล้วนนู่รวมมิ้นลูกกงระยาลูกพรผันนาชี้อัตยตะสมาชิกคณะปะเพลิงเทียนหนึ่งมาได้เทียบชมล้มสุขาได้เชื่ออนุประเทศคณะกรรมการชนเพียคล้วนขมายในครั้งที่กรองบางกอกบอลลูนในหนึ่งชิติเมตรัยรัฐาภิบาลกัมพูชีจัดตุกการเลือกล้างระบบประเทศปะเพลิงเตียนโลกเตียวบานอลได้ริกุนทากาดักน้อมระบบโลกคนมาแนทการแต่ทัวร์อภิเชษฐ์ทวิตายในกัมพูชีจอดต้นสาวอินุทายเฉยเรื่องมันเพิ่นนุเต้หายทากาเลือกล้างแบบนี้คือจิตใจตนาดับใบเตียงการนัดอโซปีปัวรอดดับใบบานสลักชนะครองกาบอชนะชลตังสมาชิกพฤษภีเนเปขมุกแต่บานอลองกับเพียบแน่นอนเปียรัฐาภิบาลกัมพูชีบานเจนสกฤตทลายกาบันตอนมุ้ยในไทยที่ปรำปีแขกุมเพียนี้ถ้าการจับประกันระบบลูกเตี๋ยวนอลตะเลอรัฐาภิบาลกัมพูชีถ้าบันดากรรมราในมุกเตียดำไปคลองบริษัทกรรมประเพียบระบกวัดมาเผยบุญเมาคือเฉลิมมันปิดเตียงอ้อปีพรัวธากรรมราเนี่ยนี่ได้บันดาในตามที่สาธารณะตูเตียงประเทศกระโดดเชียนในขนมพุ่มสาริจัตนิพนมปิงคือกราวมหัดพอลเรศาสันเดศกสวัสดิเพียบสันดับทนอบสาธารณะหนึ่งชราจอจุนโปรตูเตยแต่ปนอหายกขมิ้นกูลกาดากรรมราดอยไลดำไปคลองบริษัทกรรมประเพียบระบกบกุลนามวยนุไดประพบดาราอังทาการเลือกล้างระบบลูกเตียวนอลคือเชียเมียนเจตนาอักระดำใบบังโคยเกชมูระบบรัฐาภิบาลแต่ปนอสรอเปดกาบอชนาชลตังสมาชิกประสิทธิ์กันแต่ขัดจิตจูมดอลหายการเลือกล้างแบบนี้ก็ครวนใต้จิกาสมได้ระบบลูกเตียวนอลได้ดับใบเตะเตียนสมานและเจ็ดระบบประชีพรอดอังกเพียบเนี่ยนอมเปียรัฐาภิบาลกัมพูชีเบจธาเรรัฐาภิบาลทำไมได้กระปุกดังน้อมดาวโลคุณมาได้กระปุกทั่วกำไรตบรุกฉบับนั่งประปอนยุทธทว่ากระโดดจิกาได้ใจในก้นนโยบายในยุทธศาสนี้ดับใบปงเรื่องนิติรัฐนักปจิตปฏิในกัมพูชีกระโดดเชี่ยเทนี่สันเดศกศกสันเดเพียบนั่งการอภิวัตได้ได้นี่กู้เชี่ยกูจมโหดอมุกดอมึงหมัดนั่งอัดเงี้ยเงี้ยนั่งอัดเงี้ยเร่ระบบรัฐาภิบาลดังน้อมดาวิกันอภิปรชิชนกัมพูชีเติร์ทไห่มุกการอ้างนิทเวลังดับใบชราเจ้าการเลือกลางระบบประเทศกันอภิปรึงเตี้ยได้ริกุนปิกาดังน้อมระบบรัฐาภิบาลกัมพูชีได้กระปุงแต่กัดจังกูดดาวิ์นิยโรมาตรัยทำไมโลกคนมาแนทในปีนี้การปิดท้ายที่ปรามแขกกลุ่มเพื่อชนะพิพอนมาเผยบุญสาปอร์มินญี่ปุ่นชมนิกกี้เอเชียบันจบสายสำเดียระบบประเทศปะเพลิงเตียนโลกเตียวนอลทาและที่พิเชตปไตในกัมพูชีกับพวกดาถอยคราวจับตังปีลูกคนมาในหลังการดำเนินเชื่อในยุโรปมาไตรบันต่อปีเออปกระบบกวาดคือลูกคนแสนการปิดท้ายที่มาเผยปีแขกใส่ห้าชนะพิพอนมาเผยใบมกได้จะให้ทัวร์อารัฐาพิบาลมวยนิกกันแต่อัครเตอร์อัครเตอร์ลูกเตียวบานอลเลือกล้างท่าลูกเมียนกาปรวยบารอมอัมพีสวัสดิเพียบระบาดโลกหนึ่งสมาชิกปะเพลิงเตียนเซิงเตียดยังขลังบรรทออปีรูปโลกหนึ่งมันไตรชวนขบวนระบาดปะนี่เซิงเตียดไตรบานทรุดเป็นนัดดาวกามารามาเผยบุญเมาได้เก็บปลาดำใบตามด้านสกามาเพียบระบาดโลกหนึ่งมันไตรปะเพลิงเตียนเซิงเตียดประเทศปะเพลิงเตียนรูปนี้เป็นเจ้าท่าโลกมันดังท่าปฏิกรรมไปเชื่อหนึ่งไตรจำนายเปย์ประมาณชั้นนำเตมุกเตียนนุเต้ดำใบสำหรับยาบ้านในเลทิปเชื่อทับไตเปิดประกาศนู่สโลเปย์ได้เนี่ยมีอำนาจทั่วไว้ตามอำเภอชัดได้จะให้ทั่วเอาไปเชื่อทับไตในการไปเชื่อกันแต่สายเติร์กสายเติร์กครองการดักน้อมระบาดโลกคนมาแน่ในปีนี้แต่เตือนตั้งปัญหาในการไปทางที่ดับปรามใครมากระไรชั้นนำพิพันธ์มาเผยบุญสาปรมีอันตรายชีวิตชุมพลิติโกบ้านชกสายอัตบัตมวยได้มีจำนวนจึงท่า The Dirty Dozen of Davos เรื่องเมดักน้อมนั่งแน่จำนวนกับขวาจำนวนต่อปีรูปได้มีวัตถุมีนในขนมที่กรงดาวส์ขนมนุ่งรวมมีนหลุดคนมาไหนก็เตรียมเก็บไปโจ้แต่ขนมจำนวนเมดักน้อมนั่งแน่จำนวนกับขวาจำนวนต่อปีแน่นุ่งได้
สาปอดมีนอันตรายเชียดดานี้บานจัดตุกบุกุลทางนี้คือเชียประเภทเนี่ยจำนวนตัวจรัสเชียเมดังนองปฏิกาใบอัตราทบไตได้ละมบอมนัยนั่งพ่อประยาพิตัวคลุ้นมันกระรุบฉบับดาวชอบเปียปอนนั่งอำเภอคิดกรรมตะเลือเนี่ยกระแสนังกาบกราบังโฮชิมตะเลือโปรดสโลตรองฉดามของลูกเมียนจำนวนสำคัญจุดฉันในการดังนองตามใบปฏิกาบอลลูกคนมาแนทรูเมียนกาบกราบอัดฉุบโชตะเลือปะประชังนั่งเนี่ยริกุนกาบอชนาวมันตรมตรการประพฤติอำเภอปกระลุยนั่งตำแหน่งตำแหน่งปะป่วนในยมระเวียงกรมเนี่ยนโยบายการอำนาจหนึ่งเนี่ยจำนวนขนมรถทาบิบาระบปะประชาชนกัมพูชีได้กระปุกแต่กรุกร้องได้โลกหุ้นแสนหนึ่งหุ้นมาในสัปดาห์นี้จำนายกรมเนี่ยต่อสู้มาเตะกัมพูชีได้เมียนมูลฐานในขนมประเทศออสเตรเลียอ่างกาปิเปทำไมนี้ได้ท่าโจดอชนาปีปอนบอกเผยบุญนี่รถทาบิบาลหุ้นมาในบ้านเจงมุกได้ตัวขนมกาหลุมลูกบังเปลี่ยนตะเลือสไลเพียบบังเจงมาเตะระบปูรัดเชื่อมันโตมาตบได้สกามาเพียบนี้บานบางฮายพิกาบันโตปิสกะการเปียปุกระบกกวดคือลูกคนแซนขนมกาบังพลายดำนาคาไปเชิดตะไทขนมปฏิกรรมไปเชียเตอร์ไทยมุกแต่ตื่นตะนังกาดังน้อมระบกลูกคนมาแนทอัตตะเมดังน้อมปะประชังลูกซอมหลังซีอาอังทาลูกบานปรับประเทศในทบไดบารังลูกอิมานูเอลมาครองกาไปเปทำไมนิทาในยุโรปมาตรีทำไมระบกกรรมไปเชียลูกคนมาแนทมันแมนเชียในยุโรปมาตรีได้โปรดขมายเฉลิมเรื่องนุเต้ปัตย์ในยุโรปมาตรีสนองอำนาจปีอปุกโดยลูกกิมจงอุนได้สนองอำนาจปีลูกกิมจงอิลได้จิมเมดังน้องปะกุมริกประดิกาโดยชนได้โปรดทางการบรรทออำนาจปีอปุกเตอร์โกนแตงปีเนี่ยสอบไทยนี่กระปงตะกี้สังกัดเนี่ยประเชิดตะปไต่หนึ่งทัวบาประเชิดโปรดขมายอย่างทุนโง่ได้เมียนตะปรงโดยขณีตะนังกากรุกร้องระบอบโปรเตโกไรขังเชื่องอันจังได้บรรลุในหนึ่งจิตเมตรีสมาชิกรองครัวปิกาพดอลพระกำใจดับใบตะทุ่นบานกาพระขนงกรมหุ่นซีไอซีผ่านเนื้อเตรียมตีเอาเนี่ยครุบกรองจอดขบวนเตียงดับใบเนี่ยระบบกรมหุ่นนี่ซ่องลุยปุกเก็บวิ่งตัวจียังนากระดอยกรมเนี่ยวินโยกได้ด่าลอยโรคซีในขนงกรมหุ่นนี่อ่างท้าบัวร้องมาเนี่ยได้กิสกอลท้าชิบประเทศกรมประสาทพิบาลในกรมหุ่นชิดมาเผยมีราชนาสปอนโดยเชื่อสมบกปิงเปียงนั่งเชื่อทางไกลห้างพักคาเฟ่คือหลุดกุยวัดบ้านทัวร์อ้อยบัดลอยรอบสับเลื่อนระลามริกได้เฉลยวิทยุในครั้งกรมหุ่นมวยนี่พวกเกณฑ์ในเยธาลูกกุยบัดเนื้อมาตอนเจงมุกทัวร์กาบอสไลอัมพีกาบัดลอยต่างอ่อนนุ่นลอยเต้หอยทาสมัติกิจก็มันตอนบักกาสุบกิจเลือกปัญหาต่างอ่อนนี่ได้บ้านลูกหาสารมีสกเรติกาใบเสือบังกิจอัมพีเรื่องนี้สมลูกในเนื้องอันจึงเจสนาสกเรติกานี้ลอยเมตรมองนี้เป็นนี้วิจิตรรอจมเรื่องให้หนึ่งก็การสำหรับจัดมวยมวยได้ยังจังบ้านวิอาจปักปอนแต่ตอนมันนึกมาจมวนทมได้การเงียบสมัยจัดคละวิมันอาจจะแต้มแต่ไว้ได้ยังจังเพื่อจังบ้านแต่คนไอ้ยังตีอย่างนั้นสมาชิกรองครูปิกาเอาประใจดำไปตัวตู้บานกาประเตรียมตีเอาเนี่ยครุกรองจวงพวกขนมกรมหุ่น Cambodian Investor Capital Partnerហៅកាត់ថា CIC Partner ទាំង13នាក់ដូចជាលោកគុយវ៉ាតដែលជាម្ចាស់ហាង Pop Cafe លោកសោមសម្បត្តិនិងលោកគីមសុកហេងជាដើមសងប្រាក់ទៅពួកគេវិញបន្ទាប់ពីក្រុមហ៊ុននេះផ្អាកបង់ការប្រាក់ឲ្យពួកគេអស់រយៈពេលជិត1ឆ្នាំមកពលរដ្ឋជាច្រើននាក់ដែលអះអាងថាខ្លួនជាសមាជិករងគ្រោះពីការផ្ដល់ប្រាក់ខ្ចីដើម្បីស៊ីការប្រាក់ខ្ពស់ពីក្រុមហ៊ុនមូលនិធិ CIC Partner បានទម្លាយប្រាប់សារព័ត៌មាន The Cambodia Daily ក្នុងលក្ខខណ្ឌមិនបញ្ចេញឈ្មោះថាជនរងគ្រោះដែលបានឲ្យក្រុមហ៊ុនមូលនិធិ CIC Partner ខ្ចីប្រាក់ដើម្បីទទួលបានការប្រាក់មកវិញកំពុងទាមទារឲ្យក្រុមហ៊ុនដោះស្រាយប្រាក់ដែលពួកគេបានដាក់វិនិយោគនៅក្នុងក្រុមហ៊ុនកន្លងមកដែលមានទំហំទឹកប្រាក់រាប់ម៉ឺនរាប់សែនដុល្លារសហរដ្ឋអាមេរិកក្នុងម្នាក់ម្នាក់បន្ទាប់ពីក្រុមហ៊ុននេះឈប់ផ្ដល់ការប្រាក់ប្រចាំខែឲ្យពួកគេចាប់តាំងពីខែឧសភាឆ្នាំ2023មកជនរងគ្រោះទាំងនោះបានរៀបរាប់ថាប្រាក់ដែលពួកគេបានផ្ដល់ទៅឲ្យក្រុមហ៊ុននេះខ្ចីគឺមានមេក្រុមជាអ្នកដើរប្រមូលក្នុងនោះក៏មានគ្រូជោគជ័យឈ្មោះគឹមសុខហេងនិងលោកសោមសម្បត្តិដែរប្រភពដដែលបន្តថាគ្រាន់តែលោកគឹមសុខហេងម្នាក់អាចប្រមូលលុយពីកូនសិស្សដែលជឿលើរូបគាត់តាមរយៈនៃការបង្រៀនវគ្គជោគជ័យបានប្រមាណជា7លានដុល្លារសហរដ្ឋអាមេរិកឯណោះដើម្បីបណ្ដាក់ទុននៅក្នុងក្រុមហ៊ុននេះហើយម្ចាស់ប្រាក់ម្នាក់សុទ្ធតែសង្ឃឹមថានឹងទទួលបានការប្រាក់ប្រចាំខែត្រឡប់មកវិញពលរដ្ឋទាំងអស់នេះអះអាងថាតាមរយៈសកម្មភាពនានារបស់ក្រុមហ៊ុន CIC Partner នៅពេលនេះគឺកំពុងអនុវត្តផែនការបោកប្រាស់ប្រាក់ពីម្ចាស់ដើមទុនយ៉ាងពិតប្រាកដហើយនេះក៏ជាការបោកប្រាស់ដែលមានលក្ខណៈអន្តរជាតិដែរ
พรูท้าชวนรงครูได้ประดับประเอาใช้ดำไปตัวตัวบานกาประตามกาโคสนาปีกรมหุ่นกันลองมกเหมือนแม่นเมียนใต้โปรดขมายนุตีสมไปแต่ชวนบอร์เทคละก็บานประดับประเอาใช้รับสับเมินดอลลาร์สหรัฐอเมริกดอลกรมหุ่นนี้ได้ชวนรงครูได้นุบานไปเจ้าท่าตามกาสอนิทานกลายเปลี่ยนได้ปุ่กีประมูลประบานครุบจำนวนรุ่ยรอลหายปุ่กีประไฮเชียนังบักกรมหุ่นเซนมวยติดได้ตุ่มน้องเจ้ากรมหุ่นเลนซาเพียหุ่นดังใบบังการเทือกจีจุ่มนุ่ยตัวคลุนสำหรับแต่กรมเนี่ยครบโครงจอดพูดแจงดับใบเนี่ยได้ประมูลพระนี่ปะนอผู้รับรองครูแต่นุ่งอาอังทามาจากเกิดในนี้เฟซบุ๊กชมพูแปนจีวอนได้เมียนชมพูปิดทายองปะได้รองกาเจ้าประกันทาบานเบาประกาศกอบานพระประมาณเชียงประบุญเมินดอลลาร์การปีเปย์ทำไมนี่ตามปิดมาจากเกิดในนี้เฟซบุ๊กรูปนี้ก็จีชุนรองครูพิการประมูลพระโยกเทือวิเนโยกขนมกรมหุ่นนี่ดังใบโยกกาประได้การอ้างนี้เพื่อล้างบรรทบพี่มาจากกันในเฟซบุ๊กชมพูแปนจีวอนซับไซเลือบรรไดสังคมเฟซบุ๊กอัมพีกาคัดบังประกาศบอกล้วนแต่บานเอากรมหุ้น CIC พอร์ตเนอร์ใช้การปีเปย์ทำไมนี่การปิดท้ายที่ดอกรามแคร์แมกกาลาชนำปีป้อนมาเผยบุญมาจากกันในเฟซบุ๊กชมพูแปนจีวอนชมพูปิดยองปะบานเสือเซเลือกกันในเฟซบุ๊กบอกล้วนท่านเนี่ยวินิยุกเชียงปรามรอยเนี่ยบานคัดบังทุนโก้ปีกาบอกตุนวินิยุกขนมกรมหุ้น CIC พอร์ตเนอร์แต่ฟื้นไอ้ปุ๊กเกใส่ทุนกรุบกรุบคณีโดยซาแต่เนี่ยกรุบโครงจวงพวกขนมกรมหุ่นนี่บานฟื้นไอ้บัตรประมูลนิธิขนมกรมหุ่นโดยขมิ้นมูลให้เพื่อประกอบหนึ่งขมิ้นสำนองตรำเต้าตัวดอลมาจ้าดำต้นอย่างหนุกมาจ้าเกินในนี้เฟซบุ๊กได้นุกมาเจ้าทากาบัตรประนี่คือโดยซาแต่ไต่ตะประเทียนองกาตำลาเพียบลูกเปรียบกลคุบกึศจมวยหนึ่งลูกกุยวัดได้เชี่ยมาจ้าห้างพอคาเฟ่หนึ่งเชี่ยประเทียนกรมประชาพิบาลกรมหุ่นนี่รวมจีมวยสมาชิกกรมประชาพิบาลเชียงดอมเนปเซนติดบานลุยประชิดมวยเลียนดอลลาร์สหรัฐอเมริกาการปีเปื้อนกันลองตัวหนุกเติบเพื่อไอกรมหุ่นนี้ขมิ้นประบังแตงดำแตงกาประดอลสมาชิกโจรวมประโฮดมกดอลเปลี่ยนบนตัวปีเมียนการเลือกเลิงระบอลูกยองปะหนึ่งตัวรองเนกาประดังประดอลปีลูกเปรียบกลระโฮดดอลกาจับขลุ่นซาร์ปอร์เมียนเดลสเน็ตนังรัฐพิบาลเฟรชนิวส์ก็บานจบสายปีดมนังระบอกรมกสิกรมวยจำนวนได้ไดผู้เกี่ยบานอาอังทาลูกยอมปะบานเจงมูลรับปฏิญญาบัตรอัดเมียนใส่ประใส่สอยขนมตุ่มหุ่มตึกประสรบเชียงประมูลเมืองดอลลาร์สหรัฐอเมริกจุ่มวิงกาติ้งลูกอ่องกามการปีอมลงชนะปีปอนมาเผยใบกันลองเติมปนแต่การในประเด็นเปล่านี้บานสงบสงัดเติมไว้เนื้อเปลี่ยนนี่กรมหุ้น Cambodian Investor Capital Partner หรือฮาวกัตทา CIC Partner เมียนกรมประชาพิบาลจำนวนดอกใบเนี่ยได้ประดามบ่งการล้างดำบงโดยเฉพาะลูกกุยวัดเจียประเทศกรมประชาพิบาลลูกหุ่นมณีวันลูกเมาส์เซเว่นลูกกิมสกเฮงลูกซอมสมบัตินั่งมนุษย์มูลจำนวนที่เจียสมาชิกกรมประชาพิบาลบนตัวบีเมียนโปรดโจชมูโจลที่สมาชิกนั่งเอาใจประเชี่ยบรรทออบรรทออกรมหุ่นนี่ก็บานปฏิบัติการบังการประเอาสมาชิกจากนุชเชี่ยบรรทออบรรทออกได้ลูกดาวอ่ำลงคายอุสเพียชนำปีปอนมาเผยใบสลับแต่กรมหุ่นนี่ประกาศถักล้วนอ้อตุนบังการประดาวสมาชิกจากนุชแต่มาดองเพลียมๆกรอยกรมหุ้นประกาศออกตุนชกบังกาประประเทียนกรมประชาพิบาล CIC Partner ลูกกุยวาดก็บ้านประกาศเลียเลงปีดำไนเพลียมๆได้ให้ระหดดอกคายมิถุนาชนำปีปอนมาเผยใบกรมหุ้นนี้บานสำหรับเป็นชกบังกาประเอาสมาชิกเจียมจ่าประจังสรงตั้งปีเปลี่ยนหนุ่มบนตัวปีลูกกุยวาดเลียเลงปีดำไนเจียประเทียนกรมหุ้นปลุกแต่ขมิ้นตุนบังกาประเอาเนี่ยดะตุนวินิยุกสมาชิกกรมประชาพิบาลดตเตียตก็บานเชื่อเรื่องลูกแหลมจันสำหรับลางการไก่กาเชียนิยุปราธิบัติหนึ่งเชื่อเรื่องลูกศกปิสัตเชียประเทียนคณะกรรมการสนากรมหุ่นหนึ่งมูลนิธิขนงกรมหุ่นนี้ดำใบโรคพิธีดอสไลปัญหาโรคประซองสมาชิกรองครูอย่างนุ่งคณะได้ลูกศกปิสัตหนึ่งลูกแหลมจันสำหรับก็เชี่ยจุนรองครูขนงกาดักดำตุนวินิยุปขนงกรมหุ่นนี้ได้กล่าวเชื่อเรื่องประเทียนคณะกรรมการสนากรมหุ่นหนึ่งมูลนิธิระบบกรมหุ่น CIC Partner เพียมๆนุ๊ลูกศกพิเศษบานประกาศจมโฮต่อการสมาชิกรองครูอัมพีกาประดอลประชัยเอากรมหุ่นนี่ขนงบันไดจมเนตจมนองเตลิกรามท้าคางกรมหุ่นกำปองแต่โรวิธีดอสไลจูนสมาชิกรองครูไฮโนปีนี่โดยประดอลเจดีโลเอาเนตจังนุแต่ผู้เกี่ยอายุได้นุตือลุ่ดดอโดโยกจิตประดำใบโยกเตอร์ซองบมโนแต่ครูนบานประมูลโยกเตอร์บันดาต้นขนงกรมหุ่นนี่การดอเสียยิมชูทางดอรับนายยิมมินทรบการดอเสียยิมมินเบียบในการดอเต็มเพราะฉะนั้นจะบอกโอนนะ accept จะเลย solution แต่ยังเราจู้ก็บอกโอน accept บอกโอนนะมันต้อง accept เยอะนึกจะใช้คนนี้หรืออย่างเยอะนึกต้องเสียการเงินนั้นต่อแต่หมดเตียด
การอ้างปีประเทียนกรมประชาพิบาลกรมหุ้น CIC พอร์ตเนอร์นี่เทือลางบรรทออพี่มิจฉาประดามจีจุนรงครูจิจราเนี่ยบานด่าลิขิตมุ้ยต่อกรมหุ้น CIC พอร์ตเนอร์การปีไทยที่ผลใบแครวิจิกาชนำปีป้อนมาเผยใบดาวเตรียมที่เอากรมหุ้นนี่ดอสลายเจียบรรทออนจมพัวมิจฉาประได้รงครูปีกาปอลประเอากรมหุ้นนี่ขยิบรรทออปีกรมหุ้นเหมือนบานบองกาประตามกิจสัญญาระบกลุ้นอ๋อจิจราแข่ประพบได้เลือกลางทาประดามได้ปุกี้บานได้เอากรมหุ้นใช้กันลองมาคือสัตย์ได้จีประสัญญ์มืดแพะหนึ่งลุยได้ปุกี้ยกพลองได้เตอร์ดับเป็นจำเนื้อถือเนียกี้ดังใบบานลุยยกหมอดวินิยุกขนมกรมหุ้นใต้ปนอโดยเฉพาะปุกี้เท่าแต่ซองตลอดเธอเหม็นจ้าบ่มโนจากนู่นเว้นตามกากำหนดขณะกรมหุ้นบานข้อข้านบองกาประดอลเหม็นจ้าดำทุนจากนู่นตั้งปีใครมิถุนาชนามปีปอนมาเผยใบหมอกนู่นเมื่อจะพระได้จีจุนโรงครัวบานดะและคันธาบกรมหุ้นขมิ้นพระซองตลอดตะวินเตกรมหุ้นเต้าแต่ดอโดจีตรอบสมบัตินามุ้ยดำเนินดำไล่สมาดำใบอ้อยปุ๊กเกยกเตลุตูตอดซองเตถือเนียเกียวิ่งปลุกธาการฝึกใบนี้ก็เชี่ยกตาปกเกยบกรมหุ้นได้เต้าตัวตัวข้อเต้าหนุ่มได้กรอยกาตุกาตอวาหนังใบทรีเรื่องราวเหมือนบังกาพระตามกิจสัญญาดอเมื่อจะพระเอาใจรอบรอยเนี่ยกรมหุ้น CIC Partner บานเจนส์ก็ได้ชูน้ำนังมุ้ยการปีทั้งไอทีมาเผยประมูลคายแมกการาชนำปีปอนมาเผยบุญทัสเทศขนมปะเรบัตมันประกอบประจีหนึ่งพอยสรุยนี่กรมหุ้นส่งปะเดซายหนึ่งมันตัวตัวคอเตอร์จมพูไฮการนามุ้ยแต่การล่ามจียะทาไฮรวมแต่งฮานิเผยแบบแซบชอบหนึ่งบาทไอทีใบแต่เพียยิ้มเรียแรงขนมกาสไวน์โรคดำหนอสไลซองพระดอนมิจฉาดำตุนเลยสารพอร์มิ่งเดอะแคนเบอร์เรียเดลี่เนื้อเหมือนตอนไอส่งกาบ่มพลื้อปีลูกกุยบาทอาตัยตะประเทียนกรมประชาพิบาลหนึ่งเชียนเนี่ยตัวตัวข้อเท้าขนมกรมหุ้น CIC Partner บ้านอลายตีตัวเชียร์ยางนาประดอยมันไตรชวนผู้ในกระทรวงเป็นนิจกรรมบ้านถุนเลี้ยนเอาไอกระซาเจ้าบัญชีกรมหุ้นบอลลูกกุยวัดชี้ชราปรับสารพอร์เมียนตะแคมโบเดียเดลี่ขนมเละขั้นมันไปเจนชั่วถ้าลูกกุยวัดโรคซีคางทวีกาโชชั่วบังการกรมหุ้นชี้ชราคราวปีลูกเมียนชั่วหลับใบคางกาบังการกรมหุ้นพอกาเฟ่หนึ่งกรมหุ้น CIC Partnerบรอรูปนี้บานโชว์ชมุชีประเทียนกรมประชาพิบาลในกรมหุ้นเทียนลงแคนเบอร์เรียอินเวสเมนต์กรุ๊ปลิมิเต็ดได้บานโชว์บัญชีในกระทรวงพาณิชยกรรมเมียนทีตังเตะเลขM 35เพลเลขใบร้อยสามสิบหกเปิลผู้มุ่ยสังกัดบังเกาะคันตูลกูกเรจิจินีพนมเปิลกราวปีชมุกุยวาชีนิยุกรมหุ้นนี้เมียนชมุเชนจินเชงชีประเทียนกรมประชาพิบาลฮงอุยเชนกังฮงชิงซุยชีนิยุพองได้อาศัยฐานในกรมหุ้นได้ลูกกุยวัดโชว์ชมุกบังการนี้ตระบาลปราประสำหรับบังการกรมหุ้นจำนวนดอกพรำเซนทิตได้โชว์บัญชีในกระทรวงพาณิชยกรรมขนมทั้งไงแค่ชนำเซนเซนขี้กรมหุ้นเตียงดอกพรำนู่คือมีกรมหุ้นเซเลนิมกุยวัดจีประเทียนกรมหุ้นมอกมา Mining and Energy Consultant กรมหุ้น Z Valley Company Limited กุยวัดจีประเทียนหนึ่งผู้ซีเป๋าจีนิยุกกรมหุ้น United Pork.กุยวาดเชียประเทียนพ้องเชียนในยุ่งพ้องกรมหุ้นแคนเบอร์เรียแฟลกพนมเปิงเดริเวทีฟกรมหุ้นแคนเบอร์เรียนอินเวสเตอร์สแคปิตอลพาร์ทเนอร์สพีเอลซีได้รับการท้า CIC พาร์ทเนอร์มีชื่อว่ากุยวาดเชียประเทียนฮงเลียงอีหนึ่งลีเลียงเชียในยุ่งกรมหุ้นยูไนเต็ดพิซซ่ากรมหุ้นแคนเบอร์เรียนอินเวสเตอร์คอร์ปอเรชั่นกรมหุ้นเอเทคกรุ๊ปฮงอุยเชียประเทียนเอียงเซ่กุยวาดหนึ่งลีเลียงเชียในยุ่งกรมหุ้น V Trust KEIAI Solutions กรมหุ้น Golden Tree กรมหุ้นพนมเปิง Securities กรมหุ้นพนมเปิง Derivative Exchange กรมหุ้น Park Cafe Food and Beverage និងกรมหุ้น United Food ក្រៅពីក្រុមហ៊ុនទាំង15ដែលបានរៀបរាប់ហោហាយមកនេះលោកគួយវ៉ាតក៏បានបង្កើតក្រុមហ៊ុន4ផ្សេងទៀតក្នុងអាស័យដ្ឋានតែមួយដែរដែលស្ថិតនៅលើផ្លូវទេផនសង្កាត់ទឹកល្អ2ខណ្ឌទួលគោករាជធានីភ្នំពេញក្រុមហ៊ុនទាំង4នេះមានក្រុមហ៊ុន Cambodian Realty Affiliates គួយវ៉ាជាប្រធានអ៊ុំរាជនីជានាយកក្រុមហ៊ុន Taiwan Kam Hua Crushing International គួយវ៉ានិង Zhu Jinling ជាប្រធាននិងក្រុមហ៊ុន Vitrus Property នៅប្រទេសកម្ពុជាគេសង្កេតឃើញមានក្រុមហ៊ុនរកស៊ីបោកប្រាស់យកប្រាក់ពីពលរដ្ឋខ្មែរប្រភេទនេះកើតមានច្រើនណាស់ទាំងនៅជនបទនិងតាមទីក្រុងដោយពួកគេឃោសនាថាក្រុមហ៊ុននឹងផ្តល់ការប្រាក់ខ្ពស់ជារៀងរាល់ខែប្រសិនបើពលរដ្ឋណាយកប្រាក់ទៅដាក់ទុននៅក្នុងក្រុមហ៊ុនរបស់ពួកគេនោះតាមរយៈនៃការសង្កេតក្រោយពេលដាក់ប្រាក់ដើមទុនចូលក្នុងក្រុមហ៊ុនរយៈពេល2ទៅ3ខែដំបូង
ម្ចាស់ប្រាក់ទុនទាំងនោះតែងតែទទួលបានការប្រាក់យ៉ាងទៀងទាត់ក្នុងនោះមានម្ចាស់ប្រាក់ខ្លះបានដាក់ប្រាក់ថែមទៀតរហូតដល់រាប់សិបម៉ឺនដុល្លារសហរដ្ឋអាមេរិកនិងណែនាំឲ្យសាច់ញាតិមិត្តភក្តិព្រមទាំងខ្ចីប្រាក់ធនាគារទៅដាក់ឲ្យក្រុមហ៊ុននោះថែមទៀតប៉ុន្តែនៅខែទី5ឬទី6ខាងក្រុមហ៊ុនមិនបានផ្ដល់ការប្រាក់ឲ្យម្ចាស់ទុនទៀតទេខណៈម្ចាស់ទុនទៅតវ៉ាយកប្រាក់របស់ខ្លួនត្រឡប់មកវិញភាគីខាងក្រុមហ៊ុនចេះតែដោះសាររហូតដល់ប្រាក់ដើមទាំងនោះបាត់បង់ទាំងស្រុងតែម្ដងក្រុមហ៊ុនប្រភេទនេះបានធ្វើប្រតិបត្តិការឆោបបោកពីពលរដ្ឋស្ទើរទូទាំងប្រទេសកម្ពុជាទៅហើយសប្ដាហ៍នេះប៉ុន្តែគេមិនដែលឃើញរាជរដ្ឋាភិបាលមានវិធានការច្បាប់ណាមួយទៅលើក្រុមហ៊ុនទាំងនោះទេខណៈក្រុមហ៊ុនទាំងនោះអះអាងថាក្រុមខ្លួនជាក្រុមហ៊ុនស្របច្បាប់ដែលមានអាជ្ញាប័ណ្ណប្រកបអាជីវកម្មត្រឹមត្រូវពីរដ្ឋាភិបាលថែមទៀតជាក់ស្ដែងដូចជាក្រុមហ៊ុន Cambodian Investor Capital Partner ដែលកំពុងប្រតិបត្តិការឆោបបោកប្រជាពលរដ្ឋនៅពេលនេះជាដើមជុំវិញបញ្ហានេះអ្នកផ្ដល់ប្រឹក្សាផ្នែកអភិវឌ្ឍផ្នែកគណិតនិងការស្រាវជ្រាវលោកសេកសុជាតិប្រាប់សារព័ត៌មាន The Cambodia Daily ថាកន្លងមកមានក្រុមហ៊ុនជាច្រើនដែលប្រកបមុខរបរដោយក្រុមហ៊ុន CIC Partner នេះគឺប្រមូលលុយពីសមាជិកចូលរួមដោយផ្ដល់ការប្រាក់ខ្ពស់ត្រឡប់ទៅវិញប៉ុន្តែពួកគេផ្ដល់ការប្រាក់ឲ្យសមាជិកដែលចូលរួមបានប្រមាណជា3ឬ4ខែប៉ុណ្ណោះបន្ទាប់មកក្រុមហ៊ុនទាំងនោះក៏រលាយបាត់ស្រមោលតែម្ដងលោកសេកសុជាតិលើកឡើងថាការដែលក្រុមហ៊ុន CIC Partner មិនផ្ដល់ការប្រាក់ទៅសមាជិកចូលរួមបន្ទាប់ពីខ្លួនបានប្រមូលប្រាក់ដើមទុនពីពួកគេរួចរាល់ដូចពេលនេះហើយត្រូវរងនឹងការចោទប្រកាន់ពីជនរងគ្រោះទាំងនោះថារកស៊ីឆោបបោកក៏មិនខុសអ្វីដែរព្រោះថាក្រុមហ៊ុនត្រូវតែអនុវត្តទៅតាមកិច្ចសន្យាឲ្យបានត្រឹមត្រូវជាមួយសមាជិកដែលបានផ្ដល់ប្រាក់ឲ្យខ្លួនខ្ចីទាំងអស់ត្រឡប់ទៅវិញអ្នកផ្ដល់ប្រឹក្សាផ្នែកអភិវឌ្ឍផ្នែកគណិតរូបនេះរៀបរាប់ថាតាមការស្រាវជ្រាវរបស់លោកកន្លងមកភាគច្រើនក្រុមហ៊ុនដែលប្រកបមុខរបរដោយការប្រមូលលុយពីសមាជិកចូលរួមនិងផ្ដល់ការប្រាក់ខ្ពស់ត្រឡប់ទៅវិញគ្រាន់តែជាវិធីបោកប្រាស់ក្នុងការប្រមូលលុយដើម្បីបង្កើនចំនួនផ្សេងមួយទៀតដែលស្ថាបនិកក្រុមហ៊ុននេះបានគ្រោងទុកតែប៉ុណ្ណោះព្រោះថាពួកគេមិនចាំបាច់ចំណាយលុយផ្ទាល់ខ្លួនដើម្បីបើកក្រុមហ៊ុនដែលពួកគេបានគ្រោងទុកនោះទេលោកសេកសុជាតិអួតអែថាដោយសារតែការលោភលន់និងការកេងប្រវ័ញ្ចពីអ្នកជំនួញដែលគ្មានសិលធម៌ស្របពេលដែលច្បាប់នៅមានចន្លោះប្រហោងនិងការអនុវត្តច្បាប់នៅមានកម្រិតក្រុមអ្នកជំនួញទុច្ចរិតតែងតែបន្លំខ្លួនធ្វើជាអ្នកជំនួញស្មោះត្រង់ឬធ្វើជាចចកពាក់ស្បែកជាមដើម្បីចូលមកបន្លំបោកប្រាស់ពលរដ្ឋស្លូតត្រង់និងក្រីក្រជាបន្តបន្ទាប់គណៈពលរដ្ឋរងគ្រោះក៏មិនដឹងទៅពឹងស្ថាប័នណាឲ្យជួយរកយុត្តិធម៌ដែរស្របពេលដែលក្រុមឈ្មោះទុច្ចរិតទាំងនោះប្រើល្បិចកលគ្រប់បែបយ៉ាងដើម្បីគេចចេញពីសំណាញ់ច្បាប់និងរស់នៅសេរីក្រៅច្បាប់រហូតមកម្យ៉ាងទៀតឈ្មោះឬអាជីវករទុច្ចរិតខ្លះហ៊ានរកស៊ីបែបនេះក៏ព្រោះតែមានសម្អាងឬអ្នកមានអំណាចចាំការពារដែរអ្នកស្រាវជ្រាវដើម្បីការអភិវឌ្ឍផ្នែកគណិតរូបនេះអំពាវនាវឲ្យរាជរដ្ឋាភិបាលរឹតបន្តឹងការអនុវត្តច្បាប់ទៅលើក្រុមហ៊ុនដែលធ្វើប្រតិបត្តិការក្នុងទម្រង់ដូចរាយការណ៍មកនេះដើម្បីទប់ស្កាត់ការបោកប្រាស់ពលរដ្ឋស្រុតត្រង់ជាបន្តទៅទៀតព្រោះរយៈពេលកន្លងមករហូតដល់ពេលនេះគេនៅមិនទាន់ឃើញក្រុមឈ្មោះទុច្ចរិតដែលប្រតិបត្តិការឆោបបោកក្នុងទម្រង់បែបនេះត្រូវបានសមត្ថកិច្ចចាប់ខ្លួនយកទៅផ្ដន្ទាទោសម្ដងណានៅឡើយទេខណៈការបោកប្រាស់ប្រភេទនេះកើតមានឥតឈប់ឈរនៅទូទាំងប្រទេសកម្ពុជាដែលគេមើលឃើញថារដ្ឋាភិបាលកំពុងខ្លាចជាឧបករណ៍ប្រើប្រាស់សម្រាប់ក្រុមអូក្រិតជនទាំងនោះទៅវិញគួរគាត់សង្កល់ថាសកម្មភាពរកស៊ីរបៀបដូចដែលរៀបរាប់កន្លងមកនេះមានសន្តានជារបៀបបោកបញ្ឆោតភាសាអង់គ្លេសហៅថា Ponzi Scheme ដែលមានឫសគល់ចេញពីបរិសុទ្ធជនជាតិអ៊ីតាលីម្នាក់ឈ្មោះ Charles Ponzi នាឆ្នាំ1920មុខរបរបោកប្រាស់បែបនេះធ្វើទៅបានក៏ព្រោះតែមានមនុស្សលោភលន់ចង់បានផលប្រយោជន៍ច្រើននិងឆាប់រហ័សផងដែរហើយមិនសូវយល់អំពីរបៀបប្រតិបត្តិការក្នុងមុខរបរ Ponzi នេះនៅសហរដ្ឋអាមេរិកអាជ្ញាធរមានសមត្ថកិច្ចបានផ្ដន្ទាទោសមនុស្សរកស៊ីទុច្ចរិតបោកប្រាស់ដូចនេះច្រើនអ្នកណាស់ហើយរួមទាំងគ្រួសារខ្មែរអាមេរិកផងតាមអត្ថន័យក្នុងគេហទំព័រវិនិយោគតាមច្បាប់ Investopia និងការិយាល័យអ្នកច្បាប់ Zamansky LLC អ្នកផ្ដើមរបររកស៊ី Ponzi ដាក់ទុនខ្លួនតិចតួចរួចដើរប្រមូលមនុស្សឲ្យចូលរួមដាក់ទុនដោយសន្យាថានឹងផ្ដល់ផលប្រយោជន៍លើសគេដូចជាការប្រាក់ខ្ពស់ផលចំណេញច្រើនជាដើមឡាក់ជួនកាលគេយកសាច់ញាតិរបស់គេដាក់ទុននាំមុខដើម្បីបង្ហាញអ្នកដទៃឲ្យមានការតាក់ចិត្តចង់ដាក់ទុនរកស៊ីដែរគេបង្ការប្រាក់ខ្ពស់លើដើមទុនយ៉ាងទៀងទាត់ប្រមាណខែដំបូងម្ចាស់ដើមទុនចូលរួមសប្បាយចិត្តណាស់ព្រោះឃើញបានផលដោយការសន្យាមែនតាមការពិតវិធីបង្ការប្រាក់លើប្រាក់ដើមទុនគឺគេគ្រាន់តែបង្វិលប្រាក់ក្នុងក្រុមហ៊ុននោះយកប្រាក់ពីអ្នកចូលរួមក្រោយៗទៅបង់ឲ្យអ្នកចូលរួមមុនតែប៉ុណ្ណោះ
ពលគឺបង្វិលយកពីមួយទៅឲ្យមួយទៀតរួមទាំងឲ្យខ្លួនឯងផ្ទាល់ជាអ្នកគ្រប់គ្រងដោយមិនបានយកទុនទាំងនោះទៅបណ្ដាក់ក្នុងគម្រោងវិនិយោគណាមួយដើម្បីរកផលចំណេញឲ្យសមាជិកនោះឡើយគេហៅម្យ៉ាងទៀតថាជាវិធីរកស៊ីយកប្រាក់ពីអ្នកដទៃទៅចែកចាយគ្នាធ្វើសេដ្ឋី Ponzi scheme រស់រានទៅមុខបានអាចបង្ការប្រាក់ខ្ពស់ធ្លាប់បង់កន្លងមកប៉ុន្មានខែដល់សមាជិកអាស្រ័យនៅលើការរើសសមាជិកចូលថ្មីថែមទៀតបានតែប៉ុណ្ណោះបើគ្មានសមាជិកថ្មីចូលថែមទៀតទេធនធានក្នុងដើមទុនពីមុនក៏ស្រកស្រុតហើយនឹងរលាយបាត់អស់តែម្ដងអ្នកច្បាប់អាមេរិកាំងរំលឹកសាធារណជនអតិថិជនថាបើក្រុមហ៊ុនណាសន្យាក្នុងមុខរបរថាផ្ដល់ផលច្រើនលើសគេសូមឲ្យប្រយ័ត្នពិចារណាហើយស៊ើបសួរតាមដានសិនមួយវិញទៀតអ្នកប្រកបមុខរបរបែបនេះត្រូវមានសញ្ញាបត្រខាងជំនាញរបស់ខ្លួនបើគ្មានទេមានតែអាជ្ញាប័ណ្ណបើកក្រុមហ៊ុនសូមកុំប្រញាប់ជឿពេកខ្ញុំហាសាន The Cambodia Daily រដ្ឋធានី Washingtonបាទលោកនាងជាទីមេត្រីនាយករងទទួលបន្ទុកកិច្ចការតំបន់អាស៊ីនៃអង្គការឃ្លាំមើលសិទ្ធិមនុស្សអន្តរជាតិ Human Rights Watch លោក Phil Robertson ចាត់ទុកលោកហ៊ុនម៉ាណែតជាមេដឹកនាំគៀបសង្កត់សិទ្ធិមនុស្សឆ្លងដែនថ្មីរបស់កម្ពុជាបន្ទាប់ពីនាយករដ្ឋមន្ត្រីខ្មែររូបនេះបានលើកសរសើរជាសាធារណៈដល់រដ្ឋាភិបាលថៃជំវិញការចាប់ខ្លួនសកម្មជននយោបាយកម្ពុជាក្នុងទឹកដីថៃកាលពីពេលថ្មីៗនេះប្រពន្ធដដែលបញ្ជាក់ថាទង្វើនេះបង្ហាញថាលោកហ៊ុនម៉ាណែតកំពុងតែធ្វើឲ្យកាន់តែសាហាវជាងឪពុករបស់គាត់គឺលោកហ៊ុនសែននាយករងទទួលបន្ទុកកិច្ចការតំបន់អាស៊ីនៃអង្គការឃ្លាំមើលសិទ្ធិមនុស្សអន្តរជាតិ Human Rights Watch លោក Phil Robertson បានចេញសេចក្តីថ្លែងការណ៍លើទំព័រ Facebook របស់លោកនៅថ្ងៃនេះថាលោកហ៊ុនម៉ាណែតកំពុងតែព្យាយាមធ្វើឲ្យលើសពីឪពុករបស់គាត់គឺលោកហ៊ុនសែនទៅទៀតក្នុងការដឹកនាំបែបផ្តាច់ការនិងការបំពានសិទ្ធិមនុស្សនៅក្នុងប្រទេសកម្ពុជានិងការបំពានសិទ្ធិមនុស្សឆ្លងដែនលោក Phil Robertson លើកឡើងថាតាមរយៈនៃការព្យាយាមលុបបំបាត់ក្រុមប្រឆាំងក្នុងប្រទេសកម្ពុជានិងក្នុងចំណោមប្រជាជនខ្មែរដែលរត់ភៀសខ្លួនទៅរស់នៅក្នុងទឹកដីថៃនៅពេលនេះគឺជារឿងគួរឲ្យអាម៉ាស់ជាទីបំផុតដែលរដ្ឋាភិបាលថៃថ្មីកំពុងរអិលធ្លាក់ចូលទៅក្នុងអំពើដ៏ឃោរឃៅនេះដោយការចាប់ខ្លួនជនភៀសខ្លួនកម្ពុជាដែលរត់ចេញពីការគ្រប់គ្រងដោយប្រើកណ្ដាប់ដៃដែករបស់នាយករដ្ឋមន្ត្រីកម្ពុជារហូតមកនោះលោក Phil Robertson បញ្ជាក់ថាជនភៀសខ្លួនទាំងនេះគួរតែត្រូវបានដោះលែងភ្លាមៗនិងដោយគ្មានលក្ខខណ្ឌហើយនឹងត្រូវបានអនុញ្ញាតឲ្យពួកគេស្វែងរកកន្លែងមានសុវត្ថិភាពនិងត្រូវបានការការពារនៅក្នុងប្រទេសទី3ប្រសិនបើនោះគឺជាអ្វីដែលពួកគេចង់បានលោក Phil Robertson សង្កត់ធ្ងន់ថាមេដឹកនាំរបស់ប្រទេសថៃគួរតែទទួលស្គាល់ថាការធ្វើជាអ្នកជិតខាងល្អក៏ត្រូវគិតគូរអំពីការលើកឡើងអំពីសេរីភាពតម្កល់មនុស្សជាតិលើកកម្ពស់មនុស្សជាតិផងដែរមិនមែនត្រឹមតែការលើកកម្ពស់ពាណិជ្ជកម្មការវិនិយោគនិងការធ្វើកិច្ចព្រមព្រៀងឧស្ម័នធម្មជាតិប៉ុណ្ណោះទេការអះអាងនេះធ្វើឡើងបន្ទាប់ពីនាយករដ្ឋមន្ត្រីកម្ពុជាលោកហ៊ុនម៉ាណែតបានលើកសរសើរអាញាធរជុំវិញការចាប់ខ្លួនសកម្មជននយោបាយបកប្រឆាំងដែលភៀសខ្លួនច្រកកោនក្នុងទឹកដីថៃកាលពីពេលថ្មីៗនេះនាយករដ្ឋមន្ត្រីតត្រកូលនៅកម្ពុជាលោកហ៊ុនម៉ាណែតបានថ្លែងអរគុណដល់នាយករដ្ឋមន្ត្រីថៃលោកសេដ្ឋាថាវីសិនក្នុងសន្និសីទសារព័ត៌មានរួមគ្នាមួយនៅថ្ងៃទី7ខែកុម្ភៈឆ្នាំ2024នេះថាលោកសូមអរគុណជាខ្លាំងដល់រដ្ឋាភិបាលថៃចំពោះការប្រឆាំងមិនអនុញ្ញាតឲ្យទឹកដីថៃត្រូវបានប្រើប្រាស់ក្នុងការធ្វើសកម្មភាពណាមួយដើម្បីលូកដៃជ្រៀតជ្រែកចូលកិច្ចការផ្ទៃក្នុងរបស់កម្ពុជាចំណែកនាយករដ្ឋមន្ត្រីថៃលោកសេដ្ឋាថាវីសិនក៏បានអះអាងនៅក្នុងសន្និសីទសារព័ត៌មានរួមគ្នានោះដែរថារដ្ឋាភិបាលថៃនឹងមិនអនុញ្ញាតឲ្យមានការប្រព្រឹត្តរដ្ឋាភិបាលថៃនឹងមិនអនុញ្ញាតឲ្យមានការប្រព្រឹត្តសកម្មភាពគ្រោះថ្នាក់ប្រឆាំងនឹងប្រទេសជិតខាងនោះឡើយហើយថាថៃនឹងអនុវត្តច្បាប់របស់ប្រទេសយ៉ាងតឹងរ៉ឹងជនភៀសខ្លួនខ្មែរដែលជាសកម្មជនបកប្រឆាំងលោកផនផានណាលោកកុងរៃយ៉ានិងលោកលឹមសុខានិងក្រុមគ្រួសាររបស់ពួកគេត្រូវបានអាជ្ញាធរថៃកាលពីថ្ងៃទី2ខែកុម្ភៈឆ្នាំ2024ចាប់ខ្លួនបន្ទាប់ពីសកម្មជននយោបាយទាំងអស់នោះភៀសខ្លួនទៅរស់នៅក្នុងប្រទេសថៃដើម្បីស្វែងរកសិទ្ធិច្រកកោននយោបាយដោយសារតែបារម្ភអំពីការធ្វើទុកបុកម្នេញពីនាយករដ្ឋមន្ត្រីខ្មែរក្នុងប្រទេសកម្ពុជានៅពេលកន្លងមកជុំវិញបញ្ហានេះជនភៀសខ្លួនខ្មែរម្នាក់ក្នុងចំណោមជនភៀសខ្លួនពីរអ្នកផ្សេងទៀតឈ្មោះកុងរាយាបានអះអាងថាការចាប់ខ្លួនលោកនិងសកម្មជនពីរអ្នកទៀតនៅពេលនេះគឺជាហេតុផលនយោបាយដើម្បីទប់ស្កាត់ការតវ៉ាជុំវិញដំណើរទស្សនកិច្ចរបស់លោកហ៊ុនម៉ាណែតនៅប្រទេសថៃនៅពេលនេះតន្ន័យសង្គមស៊ីវិលបង្ហាញថាគិតត្រឹមចុងខែធ្នូឆ្នាំ2023កន្លងទៅសកម្មជននិងសកម្មជននយោបាយខ្មែរចំនួន7នាក់ហើយដែលជ្រកកោននៅក្នុងប្រទេសថៃត្រូវបានអាជ្ញាធរថៃចាប់ខ្លួននិងឃុំខ្លួនដូចជាកញ្ញាអេងម៉ាឡៃហៅសូមេតានិងសាច់ញាតិរបស់កញ្ញាជាដើមទោះបីជាពួកគេមានបានស្នាក់នៅបណ្ដោះអាសន្ន
ขนมเนียมจะจนเพียกล้วนได้เจนได้อดำสนองการองการสหประชาชาติทตัวบรรทุกสิทธิมนุษย์ UNHCR อย่างน่ากระดอยโลนันเองจะตีเมตรัยในปีนี้ยังโจดาในตีปอดเมียนอันตรายชีวขนมสถานอภิบาลกองทัพอิสราเอลวิยกบานซึ่งตายแต่งอ้อในแดนในกาซาครอมฮามาได้กิทาจีเนรุ่นเอาอิสราเอลบักกาวีลูกโจแดนในกาซาครอมแฮตพอดสองศึกครอมนิบานตุ่มเละเจ้าซึ่งตายแต่งสรองตะหอยในพิบเหมือนเนี่ยในการประยุทธ์ระบกลวนบัดตามที่พนักงานสาปรมีรอยเตอร์บานในดังทางครอมฮามาบานสนาลังในภายในกาบอดฉบับมุ้ยได้หนึ่งพระกาประยุทธ์ขณีในครองตะบอนกาซาระยะเป๊บุญใครกันล่ะสำนักรบฮามาสกบาลบังฮันปีจมโฮเชียนทรกาบัดบรรจบสังเครียมชมวยในอิสราเอลติดพ้องสำนักรบกรมฮามาสคือจักรชลอยทอปชมพูสำนักรบปฏิกัตตาในเอซิปได้เมียนกาควอมโตรปิซาโรดัมริกยงตามสกเรย์เปรียงสำนักเคยสำนักบัดชมใบรบกรมฮามาสคือเมียนใบดำหนักกาลหายตีมวยหายมวยดำหนักกาลมวยดำหนักกาลมีระยะเปลี่ยนใส่สปรัมไงตามระยะภายในการอนุกรมสกรรมประยุทธ์ปาเลสไตน์นักดอกโดจำนับขมังอิสราเอลได้เนื้อสอลแต่งประมาณได้ปูเกบานจับโยกตือกันดับบอลกาซาอมลงกาวิประหาเนื้อไทยที่ปัมปีแขตัวราชนำปีปอนมาเผยใบตันเติมคะแนนนี่เกิดปรังไพรสถาปนาดับบอลกาซาหลังเว้นไอหนึ่งจับประดามเนื้อไปได้กองทัพอิสราเอลดอกเช่นอย่างสองปัจจัยสำนักระบบฮามาสได้ท้าจองมาจับสังเครียมแต่งสร้องบรรทุกใบจีเมียนกาความโตรปีประเทศจิจารานมิชโบปีรวมแต่งสหรัฐอเมริกาได้ก่ออิสราเอลมันตอนยุลพรมในลาวตียงตามแผนการระบบกรมฮามาสจำนับขมังอิสราเอลได้เชื่อมนุษย์ใส่หนึ่งปรองอายุครองดอกประมูลชนะพร้อมแต่งเนี่ยเมียนวีจำนาหนึ่งเนี่ยชื่อกัดหนึ่งตรดอกเลยอมลงดำนักการระยะเปลใส่สปรัมไทยดับบงเจียทโนตังกาดอเลนสตรีนังอันิตชนปาเลสไตน์เจนปีปุ่นตเนกิอิสราเอลประมาณเจปีรอยเนี่ยจำในจำนับขมังโปรได้เนื้อสอลแตงประมาณหนึ่งตรึกดอเลนเนื้อดำหนักกาตีปีขณะสะสอบหนึ่งตรึกดอโดขณีเนื้อขนมดำหนักกาตีใบจำในดำหนักกาตีใบกรมหามารมเพิงไทยเพื่อกีอิสราเอลนังอาเชียนตะดอลเกิดพรมเพียงสลายปีกาบดไปจับสกีมเนื้อกาซาบทชกมายระยะเปลวไฟนี่หนึ่งช่วยบังการเนื้อลมโฮจำนวนอันตรายเชื่อตะการประชาชนปาเลสไตน์ได้กับปงตรึกกาจำนวนนี่อย่างจำบัจจิติบังพอดในทางไอปุ่นนี่รอมตรึกกาบอร์เตฮัมเรย์โลแอนโทนีบลิงคันกับปงแต่ท่านเลือดตะในอิสราเอลจะทำไมบังเทียดคราวิกาบังเกย์ไปเพื่อซาตะเลือดปฏิกาตานังเอซิปขนมเกย์ปรังปลายการตูดได้เมียนโกได้จำบ้องสวายโรคบทชกมายระยะเปลวไฟดับใบบดบังจับสกีมนี่บัดตามดำเนินมกทาลูกแอนโทนีบลิงคันตรึกจูบเมดังน้อมอิสราเอลได้เมียนเตียงนายรัฐมนตรีหนึ่งเมียนรัฐมนตรีการปีชิดหนึ่งอาเกะเมบิจิกากองทัพอิสราเอลลูกบลิงคันตรึกเลือกล้างอัมพีสำนักรบฮามาสหนึ่งเชื่อตลอดการบัดไปจับสังเครียมรวมเตียงการบอกการจุนการกรุบกรองสภาพการในกาซาถ้าตาปุกเกเมียนกองเรศาสันเพียบแปะหุ่นซะได้หรือตีสำนักเมียนกองกำลังสันเดสก์แปะหุ่นซะในกาซากลายเป็นอิสราเอลโดดทบก็จิการจมรุ่งผ่องได้ดาวิประเทศเอซิปประเทศกาตาร์นั่งอาเกลิกาตการในองค์การสหประชาชาติลูกอองโตนิโอโกดารีสแต่บัดนี้ก็ได้อิสราเอลบานประกาศท่ากองทัพระบบอิสราเอลได้เจนปิกาซาลูดอตบานุลูตราแต่อหรจนาสปอนในกำลังระบบปุ่อหามาอิสราเอลได้จับดามทัวร์สครีมสองศักในแดนใดปาเลสไตน์กาซาได้ครุบครองโดยกรมหามาบรรทออปีปุ่อหามาบานทัวร์สกรรมเพียบไว้ชมาไว้ประหาตรงตรีทมอย่างพิยาพาลการปิดท้ายที่ประปีขายตัวล้านชั่นนำปีปอนมาเผยใบในขนมกาลุยไว้ประหารบพุฮามาการปิดท้ายที่ประปีขายตัวล้านนู่โดยกรมฮามาบันบังยาโรเกตอย่างติดพรำปอนครอบโจดันในอิสราเอลโดยบันดัดดลชีวิตมนุษย์ประมาณเชียงมาปอนปีรอยเนี่ยนึ่งจับจำนำขมังเชียงปีรอยหาสมเนี่ยในเพื่อแข่งตบงอิสราเอลตะกันดับบอลกาซาเพลียมๆอิสราเอลประกาศดับประเทศขนมครีเมียซอนหายก็จับประดามไว้สองสักตะลือพุฮามาเราหอมาทุลเป็นนี่สังเครียมระบบอิสราเอลได้ไว้สองสักบานเช่นโจลดอลไคติบุนเฮยโยงตามกระทรวงสุขาภิบาลดับบอนกาซาจนชิดปาเลสไตน์บานการล้างอย่างเฮยนะเมียนจำนวนปีแซนประปีเมินปรำปวนไปสปรำเนี่ยเฮยบัดบังชีวิตนั่งระบบประมาณจีปรำเมินเนี่ยนั่งรถเพียครุ่นจำนวนเจ็ดปีเลยเนี่ยมาลุ้นในหนึ่งชิติเมตรัยลุ้นในหนึ่งไอสไฟรถตัวโปรเฟซบุ๊กหรือบอยยิงตามอาศัยยะทาน www.facebook.com/withoutfearofeverkh
ส้มชมรีบทานในกิจการบางตัวปอจิปติปีระบาดปอดเบียดแคมโบเดียเดลี่เลิกประพันธ์อินเทอร์เน็ตได้ยื่นนอมมาจูนโลกในเรื่องในปอดเมียนตอนเหตุการณ์สกเรริกาลมอัดบอดวิพีเวติกาส่วนดังดาวเนียเนียเปียปอดในสถานการณ์นโยบายเศรษฐกิจศิลปะเก่าปรุงเกล้าในการปฏิจจารันติดสาปอดเมียนแคมโบเดียเดลี่จะสาปอดเมียนไอเกอริสได้บ่มร้างในดาตามตอนมิกิวิจิจิเบียสาปอดเมียนในเจตการเปิดอัดเผยคลายขนมที่ดาวทั่ววิพีกตีนพนอลยุทธทศสังคมมันทัดกล่าวมาถึงโปรแกรมบกกลปะหรือปุ่นนามุยนุเหล่าบางยังขยงกระสมออกคนลนนั่งในบ้านคัดคำตามด่านจำนายเป้จมวยนังสาวปอร์เมนเดแคมโบเดียเดลี่ตามมาได้สกุลเฟซบุ๊กยังนังวนมาจุบลนนั่งทิศนึกไงใส่บางยังขยงต่างออกนี้สมชุนโปลนนั่งเอาจุบประกอบแต่นังสกายซอกจำนายรุ่งเรื่องก็ไม่คลิ้งเคลื่อนเลยขยงบาดสมออกคนนังสมจมเรียบเรียบเรตรัยสุดเลย